హలో గైస్, వెల్కమ్ టు ట్రెక్స్ తెలుగు. మనం ఫోన్స్ అనేవి వాడుతూ ఉంటాం, కాకపోతే దానిలో ఏ మైన్యూట్ రిపేర్ వచ్చినా మనకి కొన్నిసార్లు తెలుసుకోలేకపోతాం. సో ఆ మైన్యూట్ చిన్న చిన్న రిపేర్స్ని మీరు తెలుసుకోవాలంటే ఒక యాప్ అండి, దాని పేరు టెస్ట్ టైం. దాని గురించి వీడియోలు చూద్దాం. సో లెట్స్ స్టార్ట్ అవర్ వీడియో. నేను ఈ యాప్ యొక్క లింక్ వీడియోకి డిస్క్రిప్షన్లో ఇచ్చినాను, మీరు అక్కడ నుంచి యాప్ని డౌన్లోడ్ చేసుకోవచ్చు. నేను ఆల్రెడీ దీన్ని డౌన్లోడ్ చేసి పెట్టాను. ఇప్పుడు ఓపెన్ చేద్దాం. టెస్ట్ ఎం. సో మీకు కొంచెం ఎలా ఉంటుందో చెప్తుంది. దీనిలో స్పెషల్ ఫీచర్ ఏంటంటే, మీరు చేసినా కూడా అంటే మీకు ఫోన్లో ఏమైనా రిపేర్స్ ఉంటే మీ చుట్టుపక్కలే అది చూపించేసింది ఏ ప్లేసెస్లో మీ సర్వీస్ సెంటర్స్ ఉన్నాయని. ఇక్కడ ఫైన్ రిపేర్స్ ఆప్షన్ క్లిక్ చేసిన వెంటనే మీకు చూపిస్తుంది. ఇప్పుడు నేను ఫుల్ టెస్ట్ చేయాలంటే మినిమం 15 minutes పడుతుంది. అదే మీకు ట్రయల్ చూపిద్దామని. కాకపోతే 15 minutes నాకు వీడియో ప్లే చేస్తే మరి మీ చాలా వీడియో లెంత్ అవుతుంది. సో నేను క్విక్ టెస్ట్ అవుట్ చేస్తున్నాను. సో మన క్విక్ టెస్ట్లో ఫస్ట్ వచ్చే టెస్ట్ ఏంటంటే స్క్రీన్ ప్లస్ ఫ్రంట్ కెమెరా టెస్ట్ అనమాట. దీంట్లో మన ఫ్రంట్ కెమెరా ఓపెన్ అవుతుంది, అంతేకాకుండా మీ స్క్రీన్ అన్ని వైపులా మిమ్మల్ని టచ్ చేయమంటుంది. అన్ని ఫుల్ టచ్ అక్కడ అన్ని చోట్ల పనిచేస్తుంది చెక్ చేస్తుంది అనమాట. సో ఇప్పుడు దీన్ని స్టార్ట్ చేద్దాం. సో ఇక్కడ మనది స్టార్ట్ అయింది. మీరు చాలా ఫాస్ట్గా చేయాల్సి ఉంటుంది, విత్ ఇన్ ద టైం లిమిట్. సో ఇప్పుడు కంప్లీట్ అయింది. సో ఇది ఫస్ట్. నెక్స్ట్ సెకండ్ ఏంటంటే, ఇక్కడ మీ ఇయర్ పీస్ స్పీకర్ ఉంది, ఇది ఎలా వర్క్ చేస్తుందో మీకు టెస్ట్ చేయాలి. అప్పుడు ఇది ఒక నెంబర్ చెప్తుంది మీ ఇయర్ పీస్ స్పీకర్ నుంచి. సో మీ ఆ నెంబర్ రికగ్నైజ్ చేసి మళ్ళీ టైప్ చేస్తే బోత్ సేమ్ అయిందంటే మీ ఇయర్ పీస్ బాగా వర్క్ చేసినట్టు. సో స్టార్ట్ చేద్దాం. నేను ఇప్పుడు దాన్ని నా ఇయర్ ఫోన్స్లో పెట్టుకుంటున్నాను. 829 అది నాకు చెప్పిన నెంబర్ 829. సో నేను ఇప్పుడు 829 చెప్పాను, కరెక్ట్ అయింది. నెక్స్ట్ నార్మల్ హై ఫ్రీక్వెన్సీ సౌండ్ చెక్ చేస్తుంది. సో ఇక్కడ మీరు వినొచ్చు, నేను ఆ మైక్రోఫోన్ దగ్గరకు తీసుకొచ్చాను. సో ఇక్కడ నా సౌండ్ కూడా సూపర్గా పనిచేసింది. ఇది క్విక్ టెస్ట్. ఇలాగా మీకు చాలా టెస్ట్ ఇక్కడ చూపిస్తాయి. సింపుల్ టెస్ట్కి వెళ్తే హెడ్ ఫోన్ టెస్ట్, అంతేకాకుండా వైఫై టెస్ట్, బ్లూటూత్ టెస్ట్, ఇవన్నీ నేను మీకు చూపించాలంటే కొంచెం లేట్ అవుతుంది. హార్డ్వేర్ బటన్ టెస్ట్, వైబ్రేషన్ టెస్ట్, ప్రాక్సిమిటీ సెన్సార్ టెస్ట్, బ్యాక్ కెమెరా టెస్ట్, ఇలా చాలా టెస్ట్ ఉంటాయి. ఒకవేళ ఈ టెస్ట్ అన్ని మీరు పాస్ అయిందంటే మీ ఫోన్ గుడ్ కండిషన్, ఇంకా సూపర్గా పనిచేస్తున్నట్టు. ఒకవేళ ఏమైనా ప్రాబ్లం ఉంటే ఇక్కడ ఫైన్ రిపేర్ షాప్స్ అనేది మీరు క్లిక్ చేసి మీకు ఆటోమేటిక్గా రిపేర్ షాప్స్ అనేవి చూపిస్తాయి. ఇప్పుడు ప్రస్తుతానికి నా ఫోన్లో అయితే ఏం లేవు, కాబట్టి నాకు ఇక్కడ ఫైన్ రిపేర్ షాప్ని ఇలాగా చూపిస్తుంది. సో ఈ వీడియోకి ఇంతే. మీతో నెక్స్ట్ వీడియో దట్స్ సైనింగ్ ఆఫ్. బాయ్.